สวัสดีพี่น้องที่รักทุกท่านนะคะวันนี้ขอต้อนรับเข้าสู่การนมัสการพระเจ้าในอาทิตย์ที่ 14 เดือนที่ 5 นะคะก็ยินดีต้อนรับพี่น้องอีกครั้งหนึ่งเรามานมัสการด้วยความสดใสกันในเช้าวันนี้เดี๋ยวเราจะมาเริ่มต้นร้องเพลงนมัสการบทแรกด้วยกันก่อนนะคะตั้งแต่ดวงตะวันเบิกฟ้าค่ะสงบใจของเรานะคะหลับตาแล้วก็อธิษฐานฝากทุกสิ่งทุกอย่างไว้กับพระองค์ไม่ว่าจะเป็นความกังวลใจความเจ็บปวดความทุกข์หรือความเสียใจให้เราได้อยู่ใต้พระหัตถ์อยู่ใต้ปีกของพระองค์เพื่อที่จะให้พระองค์ได้ทรงปกคลุมเราในเวลาที่เราเจอพายุที่กำลังจะพัดเข้ามาในจิตใจของเราอยากให้เราที่จะช่วยกันร้องเพลงนี้ด้วยกันอีกครั้งนึงค่ะซ่อนข้าวไว้
แต่พระบิดาเจ้าขอบคุณพระองค์สำหรับในวันนี้ที่พระองค์ทรงสถิตอยู่กับข้าพเจ้าทั้งหลาย และในเวลานี้ข้าพเจ้าทั้งหลายจะรับฟังพระวจนะของพระองค์ขอให้พระวจนะของพระองค์ในวันนี้เข้ามาแต่ต้องในจิตใจของพวกเราข้าพระองค์ขอทั้งหลายขอฝากการนมัสการนี้ไว้ในพระหัตถ์ทรงฤทธิ์ของพระเยซูคริสต์เจ้าขอกราบทูลขอและขอบพระคุณในพระนามพระเยซูคริสต์เจ้าอาเมนที่เราอ่านหัวข้อเชื่อของคณะธรรมทูตด้วยกันอยู่ด้านหลังเราดูที่ด้านกลางนะคะข้าพเจ้าเชื่อวางใจในพระเจ้าพระบิดาผู้ทรงฤทธิ์ที่สุดผู้ทรงสร้างฟ้าสวรรค์และโลกข้าพเจ้าเชื่อวางใจในพระเยซูคริสต์พระบุตรองค์เดียวของพระบิดาทรงปฏิสนธิโดยพระวิญญาณบริสุทธิ์ทรงกำเนิดจากมารีสาวพรหมจารีทรงทนทุกข์ทรมานในสมัยที่ปอนติอัสปิลาตปกครองทรงถูกตรึงไว้ที่กางเขนและมรณาทรงถูกบรรจุไว้ในลูกโมงเสด็จลงสู่แดนมรณาในวันที่3ทรงเป็นขึ้นมาจากความตายพระองค์เสด็จขึ้นสวรรค์ประทับณเบื้องขวาของพระเจ้าผู้ทรงฤทธิ์ที่สุดจากที่นั่นพระองค์จะเสด็จมาพิพากษาคนเป็นและคนตายข้าพเจ้าเชื่อวางใจในพระวิญญาณบริสุทธิ์และเชื่อมั่นในสากลคริสตจักรบริสุทธิ์ในการร่วมสมานฉันท์ระหว่างธรรมิกชนการอภัยโทษบาปและที่คลายคืนชีพและสมบูรณ์ชีพนิรันดร์อาเมนให้เราร้องเพลงข้ามอบถวายแด่พระเจ้าบูชาทรงที่อยู่เหนือเราและอวยพรมันเหนือเราคนที่พระองค์ทรงนำพาชีวิตของเราในทุกก้าวที่พระองค์ทรงปกป้องดูแลเราและในวันนี้เรามีโอกาสได้มาถวายทรัพย์ส่วนหนึ่งไว้กับบ้านของพระองค์ขอทรัพย์วันนี้ที่จะเป็นประโยชน์ในการใช้ในพระกิจของพระองค์เราขอมอบถวายทรัพย์วันนี้ไว้กับพระองค์เราอธิษฐานในพระนามพระเยซูคริสต์เจ้าอาเมนให้เราอ่านพระวจนะของพระเจ้าได้กันในพระธรรมนางรูธบทที่2ข้อที่8ถึง14ค่ะและโบอาซจึงพูดกับรูธว่าลูกเอ๋ยขอฟังหน่อยอย่าไปเก็บข้าวตกที่นาอื่นหรือทิ้งนานี้ไปจงอยู่ใกล้ๆพวกสาวใช้ของฉันให้ดูทุ่งนาที่พวกเขากำลังเก็บเกี่ยวอยู่แล้วก็จงติดตามเขาไปฉันได้สั่งพวกหนุ่มๆไม่ให้แตะต้องตัวเจ้าเมื่อเจ้ากระหายน้ำก็ให้ไปที่หม้อน้ำดื่มน้ำซึ่งคนหนุ่มๆตักไว้รูธก็ก้มตัวลงซบหน้าลงถึงดินและพูดว่าทำไมดิฉันจึงได้รับความโปรดปรานจากท่านที่ท่านเอาใจใส่ดิฉันทั้งที่ดิฉันเป็นเพียงคนต่างด้าวแต่โบอาซตอบนางว่าทุกอย่างที่เจ้าได้ปฏิบัติต่อแม่สามีของเจ้าตั้งแต่สามีของเจ้าสิ้นชีวิตแล้วนั้นมีคนมาเล่าให้ฉันฟังหมดแล้วเจ้ายอมจากบิดามารดาและบ้านเกิดเมืองนอนของเจ้ามาอยู่กับชนชาติที่เจ้าไม่รู้จักมาก่อนขอพระยาเวห์ทรงตอบแทนการกระทำของเจ้าและขอให้พระยาเวห์พระเจ้าของชนชาติอิสราเอลซึ่งเจ้าเข้ามาพึ่งพระบารมีของพระองค์นั้นประทานบำเหน็จบริบูรณ์แก่เจ้ารูธจึงตอบว่าดิฉันได้รับความโปรดปรานจากเจ้านายของดิฉันแล้วเพราะท่านได้ปลอบใจดิฉันและพูดคำที่เมตตาต่อสาวใช้ของท่านทั้งที่ดิฉันเองก็ไม่ได้เป็นสาวใช้คนหนึ่งของท่านพอถึงเวลารับประทานอาหารโบอาซก็บอกนางว่ามานี่เถอะมารับประทานขนมปังบ้างแล้วเอาขนมปังจิ้มน้ำส้มเถอะนางจึงนั่งลงข้างๆพวกคนเกี่ยวข้าวโบอาซส่งข้าวคั่วให้และนางก็รับประทานจนอิ่มและยังมีเหลือบ้างวันนี้นะคะเราจะได้รับฟังพระวจนะจากการแบ่งปันจากอาจารย์อิยงเทค่ะ 반갑습니다.
오늘 베스트 전도사님이 시험 보러 가셨죠? 네. 토픽 시험. 여러분들 토픽 시험 보셨어요? มีใคร 아직 มีใครได้น้องสอบทดชิยอมบ้างไหมคะ 보신 분 계세요? มีใครได้สอบไหม 어려운 시험인가 보네. 어쨌든 우리 전도사님이 오늘 어려운 시험을 하러 가셨는데 대신해서 제가 말씀을 전하러 나왔습니다. 여러분들 앞에서 이렇게 처음 서게 되어서 하나님께 감사드리고 영광으로 생각하고 제가 좀 부족하지만 준비한 것들 말씀 전하도록 하겠습니다. 오늘 본문 말씀 룻기 2장 8절부터 14절 말씀. 제목은 하나님의 날개입니다. 제가 그 태국어를 좀 한번 듣고 한번 발음을 해보려고 찾아봤어요. 근데 아무리 들어도 제가 하기에는 좀 부족한 것 같은데 맞나 한번 들어보세요. 제목이 ใต้ปีก 타이타이 ใต้ 피 ปีกพระเจ้า 타이피 พระ 라자이 เจ้า 강 라자이 พระเจ้า 라자오 พระเจ้าหา 라자오 한번 준비해봤습니다. 그래서 오늘 말씀은 저희 그 성경 말씀에 보면 구약 성경, 신약 성경이 있잖아요. 구약 성경은 예수님이 태어나기 전 시대를 말하는 거고요. 그 중에 룻이라는 그 모압 여인이 있었어요. 그 여인에 대한 이야기입니다. 모압 여인 룻은 이방인이었어요. 그 당시에 하나님을 믿는 그런 이스라엘 백성들이랑 다른 나라에 사는 사람이었어요. 그런데 그 모압 여인 룻이라는 사람이 남편을 잃었어요. 그런데 그때 당시에는 시어머니가 같이 살고 있었는데 고향 땅으로 다시 돌아가실 때 룻한테 얘기를 했어요. 너희 고향으로 돌아가라. 나랑 같이 가면 힘들다. 이렇게 얘기를 했죠. 하지만 룻은 자기의 시어머니를 끝까지 공경하고 시어머니의 하나님을 믿고 시어머니와 같이 가서 함께 살겠다고 말씀을 드렸어요. 그런데 그 당시는 이제 저희가 알다시피 농사 짓는 농경사회였잖아요. 그래서 먹고 살기 위해서 끼니를 잇기 위해서 일을 해야 되는데 일자리를 이방인 여자한테 주는 그런 거는 없었어요. 하지만 그래서 먹고 살기 위해서 룻이 선택한 것은 추수하고 남은 밭의 곡식들을 이삭을 줍는 일을 하기로 했어요. 그런데 그런 것도 허용이 잘 되지는 않았어요. 그런데 우연히 만난 보아스라는 사람의 밭에서 이삭을 줍는 것을 허락을 받았어요. 보아스는 룻을 눈여겨보고 그리고 룻에게 친절을 베풀었는데 성경 말씀에 보면 첫 번째는 쫓지 않고 그리고 이삭 줍는 것을 허락을 했어요. 2장 8절 8절 말씀에 보아스는 룻을 쫓지 않고 이삭을 죽도록 허락을 했어요. 그리고 2장 9절에 보면 ลูกจากข้อ 9 그리고 룻을 지키고 보호해 줬어요. 그리고 2장 14절에 보면 필요한 것을 신경 써주고 먹는 것을 같이 먹게 허락해 주었어요. 그러면서 보아스는 룻을 이스라엘의 하나님 여호와의 날개 아래에 보호받으러 온 사람이라고 표현을 했어요. 이 보아스가 말한 하나님의 날개는 무슨 뜻일까요? 믿음이 좋은 그런 목사님이나 그런 신령한 사람들 눈에만 보이는 하나님의 신비로운 날개일까요? 아니면 한밤중에 찾아온 천사의 금빛 날개일까요? 그런데 그게 아니라 룻기 저희 말씀을 읽어보면 이런 보아스의 친절 그리고 돌봄이 하나님의 날개라는 것을 알게 됩니다. 형편이 딱한 사람을 애틋하게 바라보는 마음 그리고 끼니 걱정을 하는 사람에게
따뜻한 밥을 건네는 마음, 그리고 돌보는 사람이 없는 사람을 찾아가서 같이 이야기하는 마음, 이것이 바로 하나님의 날개입니다. 그렇게 돼서 이방인이었던 룻은 보아스의 날개 아래에서 보리 이삭을 줍고 양식을 얻으면서 낯선 땅 베들레헴에 정착하게 됩니다. 이렇게 이방인을 따뜻하게 품어주는 그런 마음이 하나님의 날개라는 그런 말씀입니다. 제가 이 그림을 한번 보여드리고 싶었는데 잘 보이시나요? 이 그림은 프랑스 화가 밀레 아세요? 밀레? 장 프랑스와 밀레라는 그 화가의 이게 추수 중의 휴식, 하베스터스 레스팅이라는 그림이에요. 이게 그 밀레라는 사람이 보아스와 룻의 이야기를 그린 그림이에요. 나중에 한번 찾아보세요. 추수 중의 휴식이라는 제목입니다. 그 그림은 내용이 이제 보아스의 밭에서 일을 하던 룻이 그 추수한 것을 들고 사람들은 이제 식사를 하고 있어요. 근데 이제 이방인인 룻을 같이 이렇게 하자고 하는 사람이 없지만 밭의 주인이었던 보아스가 이리 와서 같이 함께 하자, 이렇게 전달하는 그런 그림이에요. 실제로 이 그림에는 날개는 없지만 제 눈에는 이 그림 속에 보아스의 날개가 보인다고 생각을 했습니다. 그래서 오늘 그 말씀의 그 결론은, 하나님께서는 당신을 믿고 의지하는 자들을 결코 버리지 않는다. 하나님께서는 항상 당신을 믿고 의지하는 자들을 결코 버리지 않으시는 것처럼 여러분들이 이제 한국에 오셔서 이렇게 힘들고 어려운 일들 많으실 텐데, 그럴 때마다 하나님의 날개 아래로 재빨리 오시고, 그리고 하나님의 보호를 구하고, 그리고 보호하심을 받아 누리시는 그런 여러분이 되시기를 소망합니다. 그리고 마지막으로 또 한 가지는, 이제 여러분들이 이제 다시 또 고국으로 돌아가셔서 일을 하실 때도 여러분들이 거기에서 하나님의 날개가 되는 그런 분들이 되셨으면 좋겠습니다. 기도하고 마치겠습니다. 하나님 감사합니다. 오늘도 태국 공동체 저희 모여서 예배할 수 있게 하심을 감사드립니다. 또한 저희 오늘 주신 말씀, 모함 여인 이방 룻에 대해서 말씀을 전하게 해주셔서 감사를 드립니다. 저희 마음 가운데 힘들고 어려운 일이 있을 때마다 항상 하나님의 날개를 기억하고 의지하고, 그리고 하나님께 나아갈 수 있는 저희가 되게 하여 주시옵소서. 그리고 또한 저희에게도 하나님의 날개가 있게 하여 주시옵소서. 감사드리며 예수 그리스도의 이름으로 기도드렸습니다. 아멘. ให้เราคำอธิษฐานที่พระเยซูคริสต์ตรัสสอนค่ะข้าแต่พระบิดาแห่งข้าพงทั้งหลายผู้สถิตในสวรรค์ขอให้พระนามของพระองค์เป็นที่เคารพสักการะขอให้แผ่นดินของพระองค์ตั้งอยู่ขอให้เป็นไปตามพระทัยของพระองค์ในสวรรค์เป็นอย่างไรก็เป็นไปอย่างนั้นในแผ่นดินโลกขอทรงโปรดประทานอาหารประจำวันแก่ข้าพงทั้งหลายในการนี้ขอทรงโปรดยกบาปผิดของข้าพระองค์เหมือนข้าพระองค์โทษที่ได้ทำผิดต่อข้าพระองค์นั้นและขออย่านำข้าพระองค์เข้าไปในการทดลองแต่ขอให้พ้นจากซึ่งชั่วร้ายเหตุราชอำนาจฤทธิ์เดชและพระสิริเป็นของพระองค์สืบไปเป็นนิจอาเมน